こんにちは。 안녕하세요. 3連休だからちょっと人が少なくなるかなと思ったけど意外と多いな。 3년이어서 사람이 없을 줄 알았는데 의외로 많네요. パップスは子供たち半分ぐらいでした今 파푸스는 아이들 반밖에 없었어요. 日。はい。皆さん1週間どうでしたか？ 일주일 어땠나요, 여러분? 何しました？ 뭘 했어요? じゃあ髪の毛紫になった1週間何しました？学校行ってきました。皆さんお疲れ様です。学校行った人みんなお疲れ。 학교 갔다 온 사람들 다들 수고했습니다. 素晴らしい。それもうマジでお疲れ。 정말 수고했습니다. 今日のタイトルは生かされた命主に栄光です。 오늘 주제는 살아난 생명, 주께 영광입니다. 今月はちょっと主に栄光っていうテーマでね最近話してますけども、 이번 달은 주께 영광이란 테마를 주제로 이야기하고 있는데요. 今日は生かされた命で主に栄光っていうテーマですね。 오늘은 살아난 생명, 주께 영광이라는 테마입니다. まず御言葉を読んでいきたいと思います。 말씀부터 읽어보겠습니다. 日本語韓国語一緒に読みましょうか。せーの。キリストは肉において苦しみを受けられたのですから、あなた方も同じ心構えで自分自身を武装しなさい。肉において苦しみを受けた人は罪との関わりを断っているのです。 그리스도께서 육체의 고난을 받으셨으니 여러분도 같은 마음으로 무장하십시오. 이는 육체의 고난을 받으신 분이 죄를 끊으셨기 때문입니다. 日本語と韓国語で一緒に読みますね。せーの。それはあなた方が地上での残された時をもはや人間の欲望にではなく神の御心に生きるようになるためです。あなた方は異邦人たちがしたいと思っていることを行い、公職、欲望、泥酔、友好、宴会騒ぎ、律法に反する偶像礼拝などにふけりましたが、それは過ぎ去った時で十分です。異邦人たちはあなた方が一緒に同行した同じ法灯に走らないので不審に思い中傷しますが、彼らは生きている者と死んだ者を裁こうとしておられる方に対して申し開きをすることになります。この裁きがあるために死んだ人々にも生前福音が述べ伝えられていたのです。彼らが肉においては人間として裁きを受けても霊においては神によって生きるためでした。万物の終わりが近づきました。ですから祈りのために心を整え身を慎みなさい。何よりもまず互いに熱心に愛し合いなさい。愛は多くの罪を負うからです。不平を言わないで互いにもてなし合いなさい。それぞれが賜物を受けているのですから、神のさまざまな恵みの良い管理者としてその賜物を用いて互いに使い合いなさい。語るのであれば神の言葉にふさわしく語り、奉仕するのであれば神が備えてくださる力によってふさわしく奉仕しなさい。アメン。メッセージ入る前に短く祈りたいと思います。ハレルヤ、主を感謝します。賛美します。 하나님 아버지 감사합니다. 찬양합니다. 今日このように私たち一人一人をこの場所に集めてくださって、あなたのことを賛美してあなたのことを聞くことができることを感謝します。 오늘 이 자리 한 명 한 명 모아주시고 정말 당신 하나님 아버지를 찬양하게 주심에 감사드립니다. 私たちを今あなたに集中させてください。 저희의 귀를 정말 당신의 말씀에 집중하게 해 주시옵소서. この世を作られた神様、私たちをいつも面倒を見てくださっている神様、私たちをいつも愛しておられる神様の御言葉を私たちがまっすぐに受け取ることができますようにどうか助け導いてください。 이 정말 세상을 창조해 주신 저희를 만들어 주신 그런 하나님을 저희가 찬양하고 정말 기대어 나갈 수 있도록 도와주시옵소서. あなたに期待して感謝してイエス様の名前によってお祈りします。 정말 오직 당신을 기대하며 정말 찬양하며 나아가겠습니다. アメン。先週はたくさんの夕日の写真とかね、動画とかを見ながら俺らの生きる目的、理由は神様の栄光を表すことである、ね、言葉では説明できない神様の素晴らしさを表すことであるということを知りました。 지난주에는 저녁 노을의 많은 사진 그 영상을 보면서 우리가 살아가는 목적, 이유는 하나님의 영광을 드러내기 위한 것, 또 말로는 설명할 수 없는 하나님의 훌륭함을 나타내는 것이라는 것을 배웠습니다. それは先週の話で言えば隣人を愛することによってね、その人の
ためを思う言葉や行動によって可能だということを知りました。 지난주 말씀으로 풀어보면 이웃을 사랑하는 것을 통해서나 그 사람을 위해 생각하는 말이나 행동으로 가능하다는 것을 배웠습니다. そうするときに神様の栄光を表すことになり、ね、俺らのうちに神様の愛、平安、喜びが満ち溢れて、誠の命が溢れて生き生きした、ね、人生を、ね、自分も周りも生きることができるということを知りました。 그럴 때 하나님의 영광을 나타내게 되고 우리 안에 하나님의 사랑, 평안, 기쁨이 넘쳐 흐르며 진정한 생명이 또 넘치고 생생하게 힘에 넘치는 인생을 내가 또 주변이 살아갈 수 있다는 것을 들었습니다. 今回はその続きで、俺ら一人一人に生かされた命を持って主の栄光を表すという、ね、テーマですね。 오늘은 이에 이어서 우리 한 명 한 명 살아난 생명을 갖고 주님의 영광을 나타내는 것이 주제입니다. 今日の一番目のポイントは、命の恩人感謝永遠にです。 첫 번째 테마는 생명의 은인, 감사, 영원히입니다. 隣の人に言ってください。命の恩人感謝永遠に。 옆에 사람을 말해주세요. 생명의 은인, 감사, 영원히. ちょっと聞き覚えあるフレーズかもしれませんが、 어딘가 들어본 적 있는 그 말일지도 모르겠습니다. 一節をもう一度読みたいと思います。 1절 다시 한번 읽어보겠습니다. キリストは肉において苦しみを受けられたのですから、あなた方も同じ心構えで自分自身を武装しなさい。 그리스도께서 육체의 고난을 받으셨으니 여러분도 같은 마음으로 무장하십시오. あなた方も同じ心構えで武装しなさいと書いてあります。 당신도 같은 마음으로 무장하라고 얘기하고 있습니다. なぜでしょうか。 뭘까요? それはイエス・キリストは俺らの命を救った命の恩人だからですね。 그건 예수 그리스도는 우리의 생명을 구한 생명의 은인이기 때문입니다. 命の恩人について考えたときに、トイ・ストーリーのリトル・グリーンマンのことを思い出しました。 생명의 은인에 대해 생각할 때 그 토이스토리의 리틀 그린맨이 떠올랐습니다. これトイ・ストーリー1で出てきたんですかね。 토이스토리 1에 나왔나요 이거? 見たことある人。 본 적 있는 사람? ちょっと世代がちょっと古かったかな。すいません。ちょっと俺がもうおっさんだからね。これはトイ・ストーリー1の話なんですけど、 토이스토리 1에 나온 얘기인데요. ちょっと詳しいストーリーは覚えてないんですけど、このポテトヘッドっていうね、この茶色いのがリトル・グリーンマンを救うんですね。 여기 1에 나오는 이 왼쪽에 있는 그 포테이토 헤드가 그 리틀 그린맨을 구합니다. でリトル・グリーンマンたちはもうね、私たち命救われました、ありがとうございますってね、いつももうずっと命の恩人感謝永遠にってずっと言い続けるんです。 이 리틀 그린맨들이 그 이 포테이토 헤드한테 늘 항상 우리 목숨을 구해준 이 고마운 사람이라고 늘 감사를 하고 있습니다. 英語では You have saved our lives, we are eternally grateful です。 영어로는 You have saved our lives, we are eternally grateful. あなたは私たちの命を救ってくれました、私たちはね永遠に感謝していますです。 번역하면 당신은 우리 목숨을 구해줬습니다. 우리는 영원히 감사합니다. そして彼らはいつもねポテトヘッドのね近くにくっついてそれをずっと言うわけです。 또 늘 포테이토 헤드 옆에 딱 붙어 있으면서 그걸 계속 말한다고 하네요. ちょっと動画用意できたらよかったんですけど、その著作権の話とかがあるかもしれないなと思ってやめときました。 영상 구하면 좋았을 텐데 저작권 때문에 오늘 선생님이 못 가져오셨다 합니다. 命の恩人を目の前にしたらね、それが自然な反応なんですよね。 목숨 구해준 은인이 앞에 있으면 그게 정말 자연스러운 반응이겠죠. もう感謝してもしきれないし、いつも一緒にいたいと思うんです。 언제나 감사해도 끝이 없고 늘 같이 있고 싶다 생각할 겁니다. イエス様の弟子たちもそうでした。 예수님 제자들도 그랬습니다. イエス様を救い主だと信じる人々はね、いつもイエス様にくっついてついていって、イエス様の話、御言葉を聞きました。 예수님을 구세주로 믿은 사람들은 모두 예수님을 따르고 예수님 곁에 있으면서 예수님 말씀을 들었습니다. それと同じで俺らも命の恩人がいたら感謝してついていくはずなんですよね。 이렇게 우리도 생명의 은인이 있으면 이렇게 감사하며 따라가겠죠. イエス様は俺らを滅びから命へと救ってくださいました。 예수님은 이처럼 멸망에서 생명의 길로 우리를 구해줬습니다. それを知った俺らは感謝を持って命の恩人に従うものになるんです。 그걸 안 우리들은 감사함을 갖고 생명의 은인을 따르는 자들이 됩니다. 命の恩人についていくものになるんです。 생명의 은인에게 꼭 붙어있는 자들이 됩니다. それが自然な反応なんですよね。 그게 자연스러운 반응이겠죠. だから俺らもイエス様についていくものとして同じ心構えで武装するんです。
그래서 우리들도 예수님을 따르는 자로서 같은 마음으로 무장을 하는 것입니다. この間やりましたよね。神の武具をつけるんです。 이전 말씀에 나왔었죠. 하나님의 무구, 그 싸울 도구, 전신 갑주를 입는 것입니다. イエス様はこの世で肉の苦しみ、霊的戦いをされました。 예수님은 이 세상에서 그 육체적 고난 또 영적인 싸움을 겪으셨습니다. だからイエス様に従う者は、ね、肉の苦しみ、霊的な戦いがあることを知って準備するんです。 그래서 예수님을 따르는 자는 육체의 고난, 영적 싸움이 있다는 것을 알고 준비합니다. 武装するんです。 무장을 하는 것입니다. でイエス様と同じ心構えとありますが、イエス様はどんな心構えだったでしょうか。 그 예수님과 같은 마음이라고 했지만 예수님은 과연 어떤 마음을 갖고 계셨을까요? それは友のために命を捨てるというそういう心構えです。 그건 친구를 위해 목숨을 내놓는 마음가짐입니다. 先週は隣人を愛することを通して神様の栄光を表すということを見ました。 지난주는 이웃을 사랑하는 것을 통해 하나님의 영광을 드러낸다는 것을 함께 들었습니다. それは自分の利益を求めず他の人の利益を求めることによって、 그건 자신의 이익이 아니라 다른 사람의 이익을 구하는 것을 통했습니다. 自分の良心ではなく他の人の良心のために行動することによって、 자신의 양심이 아니라 다른 이의 양심을 위해 행동하는 것이 따라 ね、ユダヤ人にもギリシャ人にも神の教会にも誰にもつまずきを与えないものになることによって、 그 유대인에게도 그리스도인에게도 하나님 교회에도 그 누군가 이렇게 넘어뜨려 하는 자가 되지 않기 위해서인 겁니다. すべてのことですべての人を喜ばせるように努めることによって可能であるんですね。 모든 일에 모든 자들을 기쁘게 하기 위해 노력하는 것을 통해 가능합니다. 食べるにも、ね、食べるにも飲むにも何をするにもすべて神様の栄光を表すためにすること、そういうことを、ね、話したと思います。 먹을 때도 마실 때도 무엇을 한다 해도 모든 것이 하나님의 영광을 나타내기 위해 하는 것이라고 했습니다. それは突き詰めれば自分が死んでキリストが生きることです。 본질을 말하면 내 자아가 죽고 그리스도가 사는 것을 말합니다. 隣人のために命を捨てることなんですね。 그 옆에 있는 사람을 위해서 그 목숨을 바치는 것을 말합니다. 今日パープスで文級やってたら一人の女の子が小3なんですけど、私いつも自分に死ぬって言ってるよって言ってました。 이거 오늘 그 분반 활동을 할 때 초등학교 3학년이 자기 자신한테 늘 너는 죽어야 돼 이런 식으로 말한다고 해요. ね、で俺がそうなんだって聞いて思って、そうだよ自分に死んでキリストに生きるんだよって言いました。 그래 그 내가 죽고 그리스도가 사셔야 돼. そういうことなんですよね。 그런 거죠. これはもう一線二線三線超えちゃってる考え方です。 이건 마치 앞에 있는 선, 그 다음 선, 또 그 다음 선을 넘는 생각 방법입니다. もう普通の人間にはできない考え方です。 이건 보통의 사람이면 할 수 없는 생각이겠죠. 神様の助けなしには、聖霊様の助けなしにはできないことです。 이 하나님 도움 없이는 성령님 도움 없이는 불가능한 것입니다. でも自分の命が自分のものであると思っている間はもっと難しいんじゃないかなと思うんです。 내 목숨이 내 것이라고 생각할 때 더 어렵지 않을까 생각합니다. 2番目、生かされた命。 두 번째, 살아난 생명. ちょっと隣の人に言ってください。生かされた命。 옆에 사람한테 살아난 생명이라 말씀해 주세요. ね、これ前言ったか分かんないんですけど、俺は幼稚園児ぐらいの時、6歳7歳ぐらいの時に夜に一人で、ね、凍った池の上で遊んでいたら氷が割れて溺れそうになったことがありました。 와, 그전 말씀 때 얘기했는지 모르겠지만 선생님이 그 유치원 6살, 7살 때 밤에 혼자 얼어붙은 연못에서도 놀다가 얼음이 깨져서 물에 빠질 뻔한 적이 있다고 합니다. もうちゃんとね、冬の服装を着た状態でもう全身池に落ちたんですよね。 그 겨울옷 그대로 발이 닿지 않는 연못에 빠졌다고 합니다. 足つかなかったです。 발이 이렇게 닿지 않는 곳. もう死んだなって思いましたね、その時ね。 정말 그때 죽을지도 모른다는 생각을 했다고 합니다. でも近くにあった丸太に頑張ってしがみついて、そこからね這い上がってね、池から出ることができました。 네, 딱 그 가까이 있던 그 통나무에 매달려서 연못으로부터 좀 빠져나올 수 있었다고 합니다. 死んでないのは奇跡ですね。 죽지 않은 게 기적이죠. 他には自転車から転んで頭を打って脳挫傷になって1日目を覚まさなかったことがあります。 아, 그 다음에는 또 자전거에서 떨어져서 이렇게 머리를 또 부딪혀서 또 뇌 타박상을 입었던 하루 동안
그 눈을 뜨지 못한 적이 있었습니다. 1ヶ月ぐらい入院しましたけど、最初は訪問してくれたお客さんのこと全部その日には忘れてました。 그 1개월 정도 입원했는데 처음엔 문병 온 사람들조차 다음 날에는 잊어버리는 상황이었습니다. うまく歩けなくてね、補助なしではね歩けない時期もありました。 그 잘 걷지도 못하고 이 보조 도구가 없으면 걷지 못하는 시기였습니다. 教会終わった後外で鬼ごっこしてたら車にひかれたこともあります。 그래서 그 교회 끝나고 그 이거 어부바라고 하나요? 할 때는 또 차에 치인 적이 또 있었다고 하네요. その時は救急車に運ばれましたけど、検査をしてそんなね大した怪我してなかったんでその日に帰りました。 그땐 구급차에 실려갈 정도였는데 그 검사하고 그렇게 큰 상처가 아니라고 그 돌려보내졌대요. 他にもいろいろあったかもしれませんが、大事なのは結果死なずに今も生きているってことです。 이외에도 많은 일들이 있었는데 중요한 건 결과적으로 죽지 않고 여기에 있다. 俺はなんとかこれまで生き延びることができているんですね。 어떻게 해서든 여기까지 살아올 수 있었던 게 가능했다는 것입니다. もうそれらの経験を通して俺は生かされてるんだ、ね、これは生かされた命だ、俺の命じゃないんだって思うようになったんです。 그래서 이런 경험을 통해서 나는 살아있다. 이건 살아난 생명이다. 또 나의 목숨이 아니다라고 생각하게 된 것입니다. これはなんか特殊なねそういう経験をしないといけないわけではありません。 이건 어떤 특수한 경험을 하지 않으면 깨닫지 않는 것이 아닙니다. 実はみんなそうなんですね。 실제 모두 그렇습니다. 自分で生きてるようですけど、実は神様に生かされてるんです。 내가 스스로 살아있는 것 같아 보여도 사실은 하나님이 우리를 살려주신 거죠. いつ死んでもおかしくない存在なんです。 언제 죽어도 이상하지 않은 존재들입니다. そんな俺らが生きているということは神様に生かされてるってことなんですね。 그런 우리들이 살아있다고 한 것은 하나님이 살려주셨다는 그런 표현이겠죠. そしてそれは肉的なこの体のことだけにとどまらずに、俺らはイエス様にあって神様と永遠に生きることができるものへと変えられたんです。 그건 육적인 것이나 그 나의 신체에 제한되는 것이 아니라 예수님 안에서 하나님과 영원히 살아갈 수 있도록 바뀐 것입니다. 霊的に生きるものへと変えられたんです。 영적으로 살아가는 자로서 바뀐 것입니다. 神様に生かされている命なんです。 하나님이 살려주신 그 생명이란 것입니다. それを本当に知ることができれば、ね、この命は自分のものじゃないと思うようになるんですね。 그걸 알 수 있다면은 이 생명은 내 것이 아니란 걸 알 수 있습니다. 俺もそれらの経験を通してこれは俺の命じゃない神様の命だ、ね、だから神様のために生きようって思うようになったんです。 그래서 저도 그런 경험을 통해서 이건 내 목숨이 아니다. 하나님의 목숨이다. 그러니 하나님을 위해 살아보도록라고 생각하게 되는 것입니다. 3つ目、神様のために生きる。 세 번째, 하나님을 위해 살다. 隣の人に言ってください。神様のために生きる。 하나님을 위해 살다라고 옆에 말해주세요. では御言葉を読みたいと思います。 말씀 읽겠습니다. みんなで読みますね。せーの。キリストは肉において苦しみを受けられたのですから、あなた方も同じ心構えで自分自身を武装しなさい。肉において苦しみを受けた人は罪との関わりを断っているのです。それはあなた方が地上での残された時をもはや人間の欲望にではなく神の御心に生きるようになるため 육체에 で 남은 す。 때를 살기 원하십니다. 肉において苦しみを受け罪との関わりを断っているっていうのはキリストと共に十字架にかけられて罪に死んだってことです。 육체의 고난을 받고 또 죄를 끊으셨다는 것은 그리스도와 함께 십자가에 달려 죄에게서 끝났다, 사망했다라고 하는 것입니다. そしてキリストが復活されたように神様によって神様に生きる者として復活したということです。 또 그리스도가 부활한 것처럼 하나님 안에 살아가는 자로서 부활한 것입니다. それはこの世で残された時間を自分の、人間の欲望のためではなく神の願われること、神の御心に生きるようになるためなんですね。 그것은 이 세상에 남아있는 시간을 인간의 욕망을 위해서가 아니라 하나님이 원하시는 것, 하나님의 마음 안에서 살아가기 위한 것입니다. 前は世の中の人たちが、することをしていたかもしれませんが 전에는 세상 사람들이 하는 일을 했을지 모르겠지만 それはもう過去のことです。 그건 이제 과거의 것입니다. 今からは神様の喜ばれることをしていくものとされたんです。 지금부터는 하나님이 기뻐하시는 일을 하는 자로서 세워진 것입니다. これは異邦人、神様を信じてない人たちには理解できないことですけども 그건 아마 이방 사람들, 하나님을 믿지 않는 사람들은 좀 이해하기 어려운 일이겠지만 その人たちは終わりの時に神様の前で全ての行いに応じて裁かれるんです。 그런 사람들은 끝나는 때 어떤 하나님 앞에서 모든 행실에 따라 심판받게 됩니다. この手紙が書かれた時にはすでに死んでいる人たちにも同じ福音が伝えられていました。 이 편지가 쓰여졌을 때는 이미 죽은 사람들에게도 동일한 복음이 전파되었습니다. 彼らは肉においては
ね、苦しみや死を通ったとしても霊においては神様によって生きたんですね。 그들은 육체적으로는 어떤 고난이나 죽음을 거쳤다고는 하지만 영적으로는 하나님을 통해 살아났습니다. 死んだ後も永遠に神様と共に生きるものになりました。 죽은 뒤에도 영원히 하나님과 함께 살아가는 자가 된 것입니다. ここで死んだ人たちの話をしているのはこの、ね、肉の命は永遠ではないということを言いたいんじゃないかなと思います。 여기서 죽은 사람의 이야기를 하는 것은 육체의 생명은 영원하지 않다는 것을 말하기 위해서가 아닐까요? 今生きているからってこの人生が永遠なわけではないんですね。 지금 살아있다고 해서 인생이 영원하진 않습니다. 遅かれ早かれいずれみんな死ぬんです。 뭐 늦던 빠르던 언젠가는 우리 다 죽습니다. それを知る必要があるんです。 그것을 알 필요가 있는 거죠. そしてこの肉がどんなところを通ったとしても苦しみを通ったとしても死を通ったとしても福音が伝えられて霊的に生きている人は神によって生きることができるようになるんです。 그래서 제 몸이 어떤 것을 지난다 하더라도 예를 들면 뭐 고난이라든지 뭐 죽음을 지난다 하더라도 복음이 전파되어 있으면 그 영적으로 살아있는 사람은 하나님을 통해 살아갈 수 있는 것입니다. 生きても死んでも神様と共に生きることができるようになったんです。 살아도 죽어도 하나님께 함께 살아가는 것이 가능해지는 것입니다. 7節万物 7절 の終わりが近づきました。ですから祈りのために心を整え身を慎みなさい。ペテロの手紙には何度も何度も終わりが近いと書かれています。 베드로전서는 몇 번이고 마지막에 가까이 왔다고 적혀 있습니다. キリストの再臨、神様の裁きがすぐ来るっていうんですね。 그리스도의 재림, 그 하나님의 심판이 곧 온다는 말이겠죠. このペテロの手紙は約1900年前に書かれた手紙で、ね、1900年後の今まだ再臨は来ていませんが、俺らにはそれがいつ来るか分かんないんです。 이 베드로전서는 1900년에 쓰여진 편지인데 그 1900년이 지난 지금 아직 재림은 오지 않았지만 우리는 그게 언제일지 모릅니다. だからそれが明日来てもいいように俺らは準備していないといけないですね。 그래서 그 예수님이 오시는 날이 내일 봐도 좋을 정도로 준비하지 않으면 안 됩니다. だから祈りなさい、霊的に備えなさい、武装しなさいなんです。 그래서 기도하십시오. 영적으로 준비하십시오. 무장하십시오입니다. クリスチャンとして生きるために神様の喜ばれることをするために心を整えなさい、ね、身を慎みなさいなんですね。 그래서 크리스찬으로 살아가기 위해서 또 하나님이 기뻐하시는 일을 하기 위해서 그 마음을 정리하십시오. 또 몸을 조심하십시오입니다. 祈りははっきりした視点を持って神様からのより明確な導きを求めます。 그 기도는 내가 확실한 시점을 갖고 또 하나님으로부터 명확한 인도를 구하는 것입니다. 兵士がしっかりと見張りをするためには、ね、戦いをするためには司令部との確かな連絡が必要なのと同じです。 그 병사가 이렇게 확실히 감시를 하기 위해서 또 내가 싸우기 위해서는 그런 사령부와의 정확한 연락이 필요한 것과 같습니다. 目を覚まして戦いに備えるためにこの世で戦うために司令部とのコミュニケーションをしないといけないんです。 이렇게 눈을 뜨고 또 전투에 준비하기 위해서는 또 이 세상과 싸우기 위해서는 그 사령부와 커뮤니케이션을 하지 않으면 안 됩니다. 本当はさ敵がめちゃくちゃこう攻めてきてるのに後ろに引かないといけないのにコミュニケーションしてないから一人で突っ込んでったらもう死ぬよね。 그래서 뭐 적이 이렇게 정말 많은 인원이 몰려와서 이렇게 침범을 할 때 다들 이제 빠져야 될 타이밍에 내가 혼자 나가서 커뮤니케이션 되지 않은 상태에 나간다면은 아주 큰 일이 되겠지요. コミュニケーションしてなかったらもう全然違う方向に向くかもしれない。 커뮤니케이션 하지 않으면 정말 전혀 다른 방향으로 가게 될 수 있습니다. コミュニケーションができない状態がどれだけ恐ろしいかというと EMP 電磁バルス攻撃を受けるのと同じような感じになります。 커뮤니케이션이 안 되는 상태가 얼마나 무서운 거가는 EMP 전자기 펄스 공격을 받은 것과 같은 상태입니다. それなんぞやって話なんですけど 이게 무슨 말일까요? EMP 攻撃はパソコン、電車、ね、飛行機、自動車、電力網、通信網、衛星通信、電気制御された水道やガスや、ね、いろんなインフラ、対象地域のすべての電子機器に致命的な攻撃をもたらすとされている攻撃です。 자, EMP 공격은 컴퓨터, 전차, 비행기, 자동차, 전력망, 통신망, 위성통신, 전기로 제어되는 수도, 가스 인프라 같은 어떤 그런 해당하는 지역의 모든 전자기기에 치명적인 타격을 가할 수 있는 공격입니다. あらゆる電子機器がもう使用不可能となって現代文明を一瞬にして石器時代に戻すと表現されるほど
EMP 攻撃は恐ろしい技術なんですね。 그 전자기기가 사용할 수 없게 된다면 이 우리의 현대 문명을 한순간에 그 석기 시대로 되돌릴 수 있다는 꼭 표현될 수 있을 정도로 EMP 공격은 공포스러운 기술이죠. みんなのさ携帯とかパソコンとか iPad とかスイッチとかプレイステーションとかそういうの使えなくなったらもうみんな生きていけないよね。 다들 휴대폰, 뭐 아이패드, 컴퓨터, 플레이스테이션 이거 못 사용하게 되면 정말 상상할 수 없죠. これ厄介なのが人体にはあまり影響を及ぼさないところです。 이게 인체에는 전혀 영향이 없다고 합니다. だから人間の通信や移動テクノロジーは全く使えなくさせるのに、ね、人は元気なのにその中で人間が頑張って生きていかないといけなくなっちゃうんですね。 그래서 인간의 통신, 이동 뭐 이런 기술들은 모두 사용할 수 없고 나는 몸은 건강하지만 이런 기술 없이 살아가게 되는 것이겠죠. もうテクノロジーとともに生きた人間が一瞬でテクノロジーの全くない世界で生きなければならなくなっちゃうんです。 그 기술과 함께 살아가는 인간이 그 한순간에 기술을 전혀 쓸 수 없는 세계에서 살아가지 않으면 안 되는 것이겠죠. 祈りをしていない状態、ね、神様の声を聞いていない状態、神様から導かれていない状態もそんな感じなんじゃないかなと思ったんです。 그 기도를 하지 않는 상태, 하나님의 음성을 듣지 않는 상태, 또 하나님이 인도하시지 않은 상태도 이런 느낌이지 않을까 생각했습니다. 体は元気です。 몸은 건강합니다. 生きています。 살아 있습니다. ね、そのように見えます。 그렇게 또 보이죠. でもコミュニケーションができないんです。 하지만 넌 대화를 할 수 없습니다. どこにも行けないんです。 어디도 갈 수 없습니다. 水道やガスや電気が止まっているので生活ができないんです。 수도, 가스, 전기가 멈춰 있으니 생활 자체가 불가능하죠. 俺らも一緒です。 우리도 같습니다. 霊的に生きるためには神の子として、ね、生きるためには本来の人間の生き方をするためには祈りが必要なんですね。 영적으로 살아가기 위해서는 또 하나님의 자녀로서 살아가기 위해서는 그 본래의 또 인간으로 살아가기 위해서는 기도가 필요합니다. いつも祈るパワーウェーブ一人となるように祈りましょう。 언제나 기도하는 파워웨이브 한 사람 한 사람이 되길 기도하시다. 最後の御言葉読みます。 마지막 말씀입니다. せーの。何よりもまず互いに熱心に愛し合いなさい。愛は多くの罪を負うからです。不平を言わないで互いにもてなし合いなさい。それぞれが賜物を受けているのですから神のさまざまな恵みの良い管理者としてその賜物を用いて互いに仕え合いなさい。語るのであれば神の言葉にふさわしく語り奉仕するのであれば神が備えてくださる力によってふさわしく奉仕しなさい。 이는 모든 일에 하나님께서 예수 全てにおいてイエス・キリストを通して神が崇められるためです。この方に栄光と力がいよいよ限りなくありますように。 그분께 있길 바랍니다. 아멘. 아멘. そうするときに、ね、俺らは互いに愛し合うことができるんです。 그럴 때 우리는 서로 사랑할 수 있습니다. もてなし合うことができるんです。 서로 대접할 수 있습니다. 使い合うことができるようになるんですね。 서로 섬길 수 있게 되는 것입니다. そしたら神様が崇められるんです。 그러면 하나님이 높아집니다. これが神様の御心です。 이게 하나님의 마음입니다. 俺らに備えられた素晴らしい人生です。 우리가 이런 마음을 가질 수 있다면 정말 훌륭한 인생입니다. 人間本来の生き方です。 이게 인간 본래에 살아가는 방법입니다. そのように生きていくことができるように祈りましょう。 그렇게 살아갈 수 있도록 기도합시다. ピアノを弾いてもらえますか。この世の人々はこの世界に救いがあると信じます。 이 세상 사람들은 세상에 구원이 있다고 믿습니다. この世に命の恩人のようなものがそのような存在がいると信じています。 이 세상에 생명의 은인과 같은 존재가 있다 생각합니다. その存在を探しています。 그 존재를 찾고 있습니다. 確かにその存在はその人やそのものはあなたのことを一時的にそのシーズンだけ救うことはできるかもしれない。 그래서 그런 존재, 사람이나 대상은 당신을 일시적으로 혹은 특정 시즌에 구해주는 것은 가능할 수 있습니다. でもいつ来るかわからないあなたの死からあなたを救うことはできないですね。 그래도 언제 올지 모를 그런 당신의 죽음으로부터 구해줄 수는 없습니다. 霊的に死んでいるあなたはあなたを救うことは何にもできないです。 영적으로 죽어있는 우리를 구원할 수 있는 것은 어떤 것도 없습니다. だから神様はこの世界で一番大事な存在イエス様を身代わりとしたんです。 그래서 하나님은 이 세상의 가장 소중한 존재 예수님을 제물로 주신 것입니다. だからイエス様は自分自身を犠牲にしたんです。 그래서 예수님은 자기 자신을 희생하신 것입니다. なぜでしょうか。 왜일까요? それはあなたがそれだけ大事な存在だからです。 그건 당신이 그만큼 소중한 존재이기 때문입니다. あなたのことをそれだけ愛しているからです。
우리를 그만큼 사랑하고 있기 때문입니다. あなたに人間本来の生き方をしてほしいからです。 우리가 인간 본래의 삶을 살기를 원하시는 것입니다. 本来生きる価値のない存在が、 원래 살아갈 가치가 없는 존재가, 生きる資格のない存在が 살아갈 자격이 없는 존재가 生かされたんです。 살아난 것입니다. あなたは生かされた命を生きているんです。 당신은 살려진 목숨을 살고 있는 것입니다. それはもうあなたの命じゃないんです。 이건 더 이상 우리의 목숨이 아닙니다. あなたの人生じゃないんです。 우리의 인생이 아닙니다. 神様の命、 하나님의 목숨, 神様の人生なんです。 하나님의 인생입니다. 生かされたものとして 살아난 자로서 リトルグリーンマンのように 리틀 그린맨처럼 命の恩人に感謝する、 생명의 은혜에 감사하는 것, 命の恩人についていく、 생명의 은혜 따라가는 것, そのような人生になることを祝福します。 그러한 인생이 되도록 축복합시다. 自分のために生きなくていいんです。 나를 위해 살아가지 않아도 좋습니다. 人の評価のために生きなくていいんです。 남의 평가를 위해 살아가지 않아도 됩니다. 何ができてもできなくても 무엇을 할 수 있어도 할 수 없어도 あなたが自分のことをどう思うとも 당신이 자신을 어떻게 생각하든 人があなたのことをどう思うとも 다른 사람이 당신을 어떻게 생각하든 あなたは高価で尊い。 너는 가치가 높고 존귀하다. 私はあなたを愛している 나는 너를 사랑한다. と言われるその存在のために生きることができるようになったんです。 라고 말씀해 주시는 그 존재를 위해 살아가는 것이 가능한 것입니다. その存在のために全てを捧げていきましょう。 그 존재를 위해 모든 것을 바치며 나아갑시다. 全てを持ってその存在を愛していきましょう。 모든 것을 걸고 그 존재를 사랑하며 나아갑시다. 今賛美と祈りの時間に入っていきたいと思います。 찬양과 기도하겠습니다. もう一度皆さんで福音の恵みを賛美していきたいと思います。私はすべてのこと、私はすべてのこと福音のためにしているだろうか。私の口の言葉と心の思い清めてください。あなたの十字架の贖いを、あなたの変わらない憐れみを、私たちが知ることができるように。あなたの御霊の宮として、あなたの恵みの蔵として、共に福音の恵みに預かるものとしてあなたの御霊の宮として、あなたの恵みの蔵として、共に福音の恵みに預かるものとして。一つ目に生かされた命をどのように生きるべきかを知ることができるようになりましょう。 먼저 살아난 생명을 어떻게 살아가야 할지 알 수 있도록 기도합시다. 神様があなたのその場所に
今あなたがいるその場所に置かれた理由があります。 하나님이 우리 자신을 이 장소에 있게 해주신 이유가 있습니다. あなたのその友達をあなたに与えたその理由があります。 우리의 친구를 우리 곁에 주신 이유가 있습니다. あなたをその学校に送った理由があります。 우리를 그 학교로 보내주신 이유가 あ 있습니다. なたにその家族を与えた理由があります。 우리에게 그 가족을 주신 이유가 있습니다. あなたをその仕事場に与えた送った理由があります。 우리를 그 직장, 그 일의 현장에 보낸 이유가 있습니다. その中で神様のために生きるとはどういうことか知ることができるように祈りましょう。 그 안에서 하나님과 같이 간다는 것, 안다는 것은 어떨지 기도합시다. 俺らはなんか自分で生きてるように思いますけれども、 우리가 우리 자신이 살아가는 것을 생각하고 있지만 すべて神様の恵みです。 전부 다 하나님이 주신 것입니다. 神様がこの息を私たちに与えてくださっているんですね。 하나님이 이 숨을 저희에게 주신 것입니다. 私たちのすべてをもって神様のために生きることができるように祈っていきましょう。 우리의 모든 것을 걸고 하나님을 위해 살아갈 수 있도록 기도합시다. 神様、私は何をするべきですかと聞いていくそのような祈りをしていきましょう。 하나님 저는 뭐를 하면 좋겠습니다 라고 물어가는 기도를 했으면 祈 좋겠습니다. りましょう。 기도하겠습니다. Communication が取れるようにいつも祈ることができるように祈りましょう。 두 번째로 항상 하나님과 소통할 수 있도록 늘 기도할 수 있도록 기도합시다. コミュニケーションが取れない状態は本当に恐ろしい状態ですね。 소통이 안 된다는 것은 정말 무서운 일입니다. 相手が伝えようとしているメッセージが全くわからないです。 상대방이 전하려고 하는 메시지가 전혀 알지 못하게 됩니다. 相手が何を考えているか全くわからないです。 상대방이 어떻게 생각하는지 전혀 모르는 상태가 됩니다. 自分が相手に伝えたいことも伝わらないです。 내가 남에게 전달하고 싶은 것도 전하지 않게 됩니다. 神様は俺らのことすべて知っておられますけども、 하나님은 우리 모든 것을 알고 계시지만 俺らは神様のことがあまりわからないですね。 우리는 아무래도 하나님의 것들 많이 모릅니다. だからこうやって御言葉を聞いて祈って神様の御心を知る必要があります。 그래서 이렇게 말씀을 듣고 저희가 하나님의 그런 마음을 알 필요가 있습니다. この世界は本当にもう霊的にね、いろんな攻撃があります。 이 세상은 정말 영적으로 많은 공격이 있습니다. 神様の子として生きていくことが難しいこの世の中です。 하나님 자녀로서 살아가는 것이 어려운 세상입니다. でも神様は本当に俺らのことを愛しておられるんですよね。 하지만 하나님은 우리를 사랑하고 계십니다. 俺らのことを救ってくれたんですよね。 우리를 정말 우리의 근원을 구해주신 분입니다. 俺らはその神様、この世を作られた神様、俺らを作られた神様が願うその生き方をしていきたいんです。 그래서 우리는 하나님, 그 세상을 창조하신 또 우리를 만들어주신 하나님을
닮아가면서 가고 싶습니다. その創造主が俺らを作られた方が俺らのために持っておられる計画を生きることができるように祈りましょう。 기도합시다. 그래서 우리를 만들어 주신 계획하신 그런 분을 위해서 같이 기도하도록 하겠습니다. それは祈りから始まります。 이제 기도부터 그게 늘 시작합니다. みんなが日々の中でも、ね、生活の中でも祈ることによって神様の御心を知ることができます。 매일 우리가 생활에서 기도하는 것에서 그것은 시작됩니다. 今本当にいつも祈ることができるように神様の助けを求めながら祈りましょう。 언제라도 기도할 수 있도록 하나님의 구원을 정말 도움을 요청할 수 있도록 기도합시다. 祈ります。 기도하겠습니다. 할렐루야, 주여感謝します。 할렐루야, 정말 감사합니다. 賛美します。 찬양하겠습니다. 主よ、あなたが私たちに目的を持って計画を持って私たちを作られたことを感謝します。 하나님 정말 저희를 목적을 갖고 계획을 갖고 만들어 주심에 감사합니다. 私たちが今私たちを作られた方を知っておられることを感謝します。 정말 우리 정말 이런 만들어진 것을 저희가 알고 있습니다. 私たちがこの人生をその計画通り目的通りに生きることができるのか助け導いてください。 정말 우리가 그 인생을 계획하신 대로 정말 목적하신 대로 정말 인도해 주시길 기도합니다. 生かされた命、あなたのために生きるその人生となるように助けてください。 정말 하나님이 살려주신 인생, 정말 그 인생을 하나님 뜻대로 살아갈 수 있도록 정말 기도하게 해주시옵소서. あなたの祝福をいつも味わう、あなたの栄光をいつも味わう、そのようなものへと作り変えてください。 하나님의 축복을, 영광을 정말 늘 저희가 느낄 수 있는 존재로서 정말 만들어 주십시오. 私を通してあなたの栄光が表されますように。 저희를 통해서 하나님의 영광이 드러날 수 있도록 도와주십시오. その素晴らしい人生へと私たちを招いておられることを感謝します。 정말 그런 훌륭한 인생을 저희가 그렇게 담아갈 수 있다는 것들에 정말 감사합니다. これからの歩みあなたに期待します。 앞으로의 발걸음 하나하나 당신에게 의지하며 나아갑니다. 感謝します。 감사합니다. イエス様の名前によってお祈りします。 예수님의 이름으로 기도드립니다. 아멘. 주여 감사하시마스. 주여 감사하시마스. すべての恵みを心から
ハレルヤ、主を感謝します。賛美します。 할렐루야 주님 감사합니다. 찬양합니다. 今日もこうして私たちをこの場に集めてくださって、本当にあなたのことを賛美し、あなたの御言葉を聞くことができたことを感謝します。 이렇게 오늘 한 장소에 저희를 모이게 하여 주시옵시고 또 말씀을 듣고 찬양할 수 있게 해주심에 あ 감사합니다. なたの素晴らしさをもっと知ることができたことを感謝します。 정말 하나님의 그 위대하심을 더 알게 해주심에 감사합니다. そして私たちが本当にあなたの素晴らしさを、あなたの栄光を表すものへと作り変えられていることを感謝します。 우리가 당신의 그 위대함과 또 그 훌륭함을 좀 나타내는 존재로서 저희를 만들어 주심에 감사합니다. あなたに対するその感謝を献金という形でお捧げしました。 정말 당신에 대한 감사의 마음을 헌금으로써 저희가 올려드리옵니다. あなたの御用のために用いてください。 하나님의 저 일하심에 사용하여 주시옵소서. 主があなたを祝福し、あなたを守られますように。 주가 당신을 축복하고 지켜주실 수 있도록 主が御顔をあなたに照らし、あなたを恵まれますように。 정말 그 주님이 빛을 비추고 당신에게 그런 쓰임 받을 수 있도록 主が御顔をあなたに向け、あなたに平安を与えられますように。 주님의 정말 그런 평안이 당신에게 미칠 수 있도록 主イエスキリストの皆によって祈ります。 주 예수 그리스도 이름으로 기도드립니다. アメン。 아멘.